아프지 않았으면 하는 바람을 들어드리기 위해 이제 저희 기운찬 남매가 찾아갈 시간입니다. 저희를 반겨주는지 날씨가 참 좋더라고요. 아, 이거 날씨도 좋고 여기가 마장리래요. 서울 맞아요. 거기 마장동이 있었죠. 느낌이 또 사뭇 다르네요, 원장님. 네, 이 근처가 이렇게 넓고 그래서 이제 말들이 쉬어가면서 곡식 먹이고 그러고 또 갔던 그런 장소라고 그래요. 그래서 이 근처 땅이 참 비옥한 모양이에요. 진짜 큰일 났어 오늘. 왜? 땅이 비옥하다는 건 우리가 오늘 또 할 일이 많다는 거지. 어이! 퇴퇴퇴! 그런 말 함부로 하는 거 아니야. 자, 오늘의 어머니의 집이 바로 이곳입니다. 어우, 근데 이건 뭐예요? 이렇게 뭐 많이 쌓여 있지? 네, 쌓인 나무들을 직접 보니 양이 어마어마하더라고요. 할 일이 오늘 많을 것 같은데. 아이고, 잠시 제가 오늘 중요한 일이 있어가지고요. 저 가보도록 하겠습니다. 예, 죄송합니다. 근데 태자 너 원래 나무 잘 패잖아. 너 담당 아니야 이거 나무? 원래 하시는 일이 이런 거 아니야? 장작 패고. 나는야 당신의 나무꾼. 들어가십시오. 네. 이런 대문은 처음이에요. 대문이 고색창연하네요. 여러 가지 이렇게 장식들이 많이 돼 있어요. 예. 민속촌에서 많이 봤던. 그러니까 민속촌. 여봐라, 안에 걔 있는 애야. 아이고, 이러면 안 되지만. 어머니한테 그렇게 하면 상한 거야, 상한 거. 어머니 계세요? 계십니까? 예. 네. 안녕하세요. 안녕하세요. 아이고. 안녕하세요. 수고하셨습니다. 아닙니다. 아이고, 어머니 또 예쁜 또 노란 색깔 또 예, 옷 입고 계셨네요. 네, 이쁘라고. 근데 오면서 보니까 이 집도 꽤 오래된 것 같아요. 옛날 집. 오래 사신 것 같아. 한 50년 살았어요. 100년이 넘었어요. 우리가 한 50년 살았어요. 마장리의 터줏대감이라는 배정임 어머니의 집. 100년이 넘은 시간을 고이 간직하면서도 곳곳에 어머님과 아버님의 생활이 묻어나는 곳이었는데요. 그래서인지 집안에 있는 동안 푸근한 느낌을 받았어요. 아이고, 허리 많이 아프신 모양이야. 아유, 섰을 못해 이렇게. 아이고. 이렇게 피는데 예. 점점 구부러져. 그렇지. 이 배심이 빠지고 나니까 점점 걸음 점점 구부러져. 이게 오래 서질 못해. 그래. 여기 가죠. 아니, 허리 아프신데 들어가세요. 예. 아이고, 너무 허리가 아파. 아이고, 그래요. 아유, 너무 허리가. 서 있기도 힘들 텐데. 그냥 앉아서 발맨 건 얼마든지 해. 그냥 이렇게 다 다니면서 하는데 아주 섰고 걸어가고 어디 멀리 다니는 건 질색이야. 아니, 어머니 무슨 일을 그렇게 많이 하신 거예요? 밭일. 밭일 뭐가 있는데, 밭일? 아니 마늘 심지, 양파 심지, 감자 심지, 뭐 또 들깨 심지. 아이고, 아이고, 연세가 지금 많으신데도 그 일을 지금까지 다 하셨어. 허리가 아프고 나서는 이걸 종이 매니까 소화가 안 되는 거야. 음. 그래서 밥을 먹고 금방 가면 이거 다 토해버려. 그냥 안 먹고 오는 게 편안한 거야. 아하. 그러니까 점점 허리가 더 구부러져. 기운이 없잖아. 그러니까. 점점 더 구부러져 허리가. 그 아프대 무슨 왜 그렇게 단지에 나가고 그래야 되냐고 그리고 그리 듣기 싫은 소리 하지. 그런데도 뭐 소용없어요. 그래서 마음이 지금 그런 데도 다 나가. 근데 여기 많이 그러니까 속상하시지. 뭐라고 이게 서서 야단치고 싶어도 그럴 수도 없고. 응? 아내가 아파하는 걸 알면서도 잘 도와줄 수 없어 속상하기만 했다는 아버님. 없는 살림에 시집온 어머니는 억척같이 일했다는데요. 공장에서 퇴근하면 농사를 짓는 고된 하루를 버틸 수 있었던 건 가족 덕이라고 합니다. 그럼 제가 또 허리를 한번 좀 볼게요. 네, 보세요. 예. 눌러서 아픈 데 있으면 말씀하세요. 거기가 아파요. 여기가 좀 아프고, 거기가 아파요. 여기는 고기도 아프고 여기도 좀 아프고, 여기도 좀 아프고. 고기 좀 두들겨서 아프세요? 괜찮아요. 두들겨서는 괜찮으세요? 오, 이렇게 할 때, 이럴 땐 괜찮으시죠? 네, 괜찮아요. 예, 힘 빼시고
이럴 때 괜찮으시고 가지리가 누르면 아파요. 약간. 그래 뼈에 문제가 있고 그러면 이게 이제 두들기고 그러면은 충격 때문에 울려서 아프거든요. 관절 쪽에는 좀 문제가 있을 수 있습니다. 그건 움직일 때 아프니까. 수고하셨어요. 이제 허리 쪽에 관절이 문제인 것 같아요. 이제 오랫동안 이제 구부려서 일하고 이러니까 허리 쪽에도 관절염이 생기고 그 관절에서 굳어져서 그래서 허리가 이제 앞으로 많이 어떻게 굽은 것 이렇게 같아요. 앵겨 들어놓다 보면요 아주 뜨끔할 때가 있어요. 그래. 아주 이렇게 그냥 뜨끔해진다고. 자꾸 이제 구부리고 있으니까 이제 근육도 거기에 적응이 돼가지고 근육이 여기서 다 늘어졌어. 허리를 세워야 되는 근육이. 그래서 이제 자세히 검사해보고 또 치료해봐야 되겠지만은 수술하고 치료받고 나서도 그 마음을 굳게 가지시고 노력을 열심히 해야 돼. 나 허리 아픈데 일 좀 도와줘요. 어머님 일할 게 많죠 오늘. 많지. 일할 거는 뭐 해야 많지. 어떤 일 해야 돼요? 밭에 가면 풀도 매야 되고 고추도 말뚝도 박아야 되고 고추 말뚝 박는 거. 줄도 떠야 되고 산에 나무 잘라놓은 것도 이렇게 잘라놓은 거 많아. 그것도 다 가져와야 되고. 아이고. 그럼 일이 뭐 만날 일이야. 자고 세면 일이야. 일은 많은데 현아 우리 작업복을 갖고 왔는지 모르겠네 우리가. 깜빡했다. 아유, 작업복 우리 다 빨아서 해놓은 거 있어. 입었던 거 다 빨아놨어. 다 빨아놨어. 어디 가세요? 어머니 어디 가세요? 옷 꺼내러 가져오고. 알겠습니다. 작업 주세요. 다 빨았어. 우리 아저씨 할아버지 입던 거 다 빨아. 부자시네 어머니. 할아버지 입던 거 다 빨아놨어. 이거 옷도리도 있고. 이거는 반팔 튀고. 이거 이거는 반팔. 이게 다 일복이잖아. 이 시원하고 좋아 그냥. 바로 위에다가 이제 입으셔. 원장님. 딱이죠 원장님. 이뻐. 이뻐요? 일 잘할 것 같이 보여요? 어머니, 아버지 저희 일하고 올게요. 상추도 가서 뜯어와야 되는데. 자, 어머니 나가시고. 와, 우리 아까 봤던 장작. 많다. 진짜 역대급으로 나무가 많았던 것 같은데요. 돌아가네. 하지만 나무꾼이 있어서 그런지 조금도 걱정이 안 되더라고요. 아버지 잘하고 있어요? 어이구 잘한다. 됐네. 반 자르면 돼. 그거. 네. 헐! 자, 이거 한 번 더 해봐 그럼. 원장님, 이거 한 번 더 해봐. 원장님. 이 느낌을요. 네. 이 새로운 느낌을 원장님도 한번 느껴보세요. 원장님 잘하시고. 아니 이게 그래? 이게 그냥 대고 있으면 잘리는 게 아니고 눌러서. 자, 해봐. 정말 신기한 게 준식쌤은 뭘 하든 여유롭게 해내더라고요. 다음. 해보셨나봐 어디서? 아버지 제가 잘해요 원장님이 나아요? 아니 좀 이제 해보신 것 같아. 나이스 그러면은 장작 담당은 원장님. 아 원장님 잘하신다. 자, 이제 집중해서 일할 시간. 자르고 또 자르고. 이 정도면 수술하시고 와서도 뜨뜻하게 찜질할 수 있겠죠? 이제 이거 그만하고 이제 산에 나무 가지러 가야 돼. 이제 산에 나무 가지러 가야 돼. 이제 산에 나무. 어머니 저 산? 여기. 이거 여기야. 어머님 집이랑 산이 가까워서 다행이었지 뭐예요. 아 여기구나. 아하. 자 여기 나무 토막이 많잖아. 여기다 끌어내면 이렇게 여기다 끌어내면 실어 간다 이 소리야. 아 여기다 이렇게 꺼내놓으라고. 오케이. 요걸 자, 이거 요거요? 들어봐요. 들어서 줘. 아유. 하면 되잖아. 자, 예. 이거. 잘 내려가. 잘했죠. 날개.
아까 잘라놓은 거하고 합해서 1년 될 것 겨울에는 같은데. 겨울에는 많이 들어가. 야, 이게 개미들이 많이. 예. 여기. 다쳐. 다치지 말고. 다쳐. 거기 그 뚜껑이 그거 그냥 건져라. 협업을 하면 되잖아. 너가 대준. 이렇게 하고 가시 바깥쪽으로. 이게 저 보니까요, 원장님. 네. 이 일은요, 어머니가 절대 할 수 없을 것 같아요. 아, 그럼. 이거 이게- 절대 못 하세요. 들고 일어나서 그럼. 갔다가 놓고 그럼. 또 가서 이거를 반복을 몇 번 하니까 허리가 지금 이미 무너졌고 무너지고도 남았어요. 그러니까 못했잖아. 그래요. 혼자 아프니까 못하잖아. 그러니까 통나무를 그냥 들었다 놨다 하려면 얼마나 힘드시겠어요? 허리는 못하지. 땀 날 수밖에 없어. 아유, 엄청 옮겼다. 많이 했어요. 그만하시고 예. 가서 고추대 박으라고. 아, 할 일 있어요. 또 할 네. 일 있어 또. 네네. 골고루 다 해놔야지. 예. 고추대도 해야 되고 상추도 뜯어야 돼. 고추대 박으러 갑시다, 어머니. 그래요. 갑시다. 가시죠. 예, 갑시다. 갑시다. 고추밭이요. 여기 앞에요. 여기 앞에. 아, 가깝네. 가까 집 앞에. 오. 너무 많이 하시는 것 같은데 줄이셔야 될 것 같은데. 여기네? 여기. 이제 고추말짱 받고 줄 띄워야지 이제. 그래요. 말뚝 받고. 나무 날랐으니까 이제 이거 하면 끝이야. 알겠습니다. 이거 자. 이거 하고 이제 점심 먹으면 돼. 예. 줄 말뚝 받고 줄 돌리고. 아까 내가 줄 꺼내놨잖아. 네, 아 맞아. 저희가 고추 따기도 하고 겨울에 고추밭 정리도 했었는데 이번에는 모종을 잘 지지해주는 일이더라고요. 이러다가 정말 농사일 다 마스터하는 거 아닌가 몰라요. 여기 무로수를 놓거든. 맞아. 가운데 무로수가 요거 있으니까 가운데 그거 무로수가 피해야 돼. 있냐? 있으니까 여기다가 이렇게 요 가운데다 맞아. 딱 박아야 이게 붙들어 매기가 좋아요. 이렇게. 그렇지. 그러면 말뚝 한번 박아볼게요. 하나씩이나 하나, 둘, 셋, 넷. 하나, 둘, 셋, 넷. 이거 말뚝 하나, 둘, 셋, 넷. 하나, 둘, 셋, 넷. 4개씩. 내가 앞질러 가야겠네. 예. 이거 라인을 잘 만들어야 돼. 여기. 자, 말뚝 필요하신 분 말뚝 팝니다. 말뚝 필요하신 분. 네, 혜연 씨. 하나, 둘, 셋, 넷. 야, 예. 됐습니다. 이건 다 주세요. 어제 요거 가져주세요. 다 주세요. 아니, 그거 그럼 쓰세요. 이건 혜연이가 계속 가져오셔야 될 것 같네요. 말뚝 받기 원샷 원킬. 이 정도면 농사가 준식쌤의 또 다른 재능이 아닐까요? 아직 원장님은 어서 해보신 거보다 더 잘해. 이거 라인을 잘 만들어야 돼. 여기. 꽃장 꽂아야 돼. 빗대로 꽂으면 안 돼. 꽃장 이렇게 딱 꽂아야 돼. 딱 꽂으래 딱. 어머머. 됐죠. 다 꽂았어요? 에? 다 꽂았어? 아, 다 꽂았어요. 저걸로 한 번 더 꽉 눌러야 되는데. 어머니 저걸로. 이거 때려 박아야지. 때려 박는다고? 응, 이렇게 놓고. 예. 자, 이렇게 박아야 돼. 자. 여기서 한 번 하고 이렇게 왔다 갔다 하면 되겠다. 이렇게 하고 넘기고. 넘기고. 잘한다. 넘기고. 풀어줬어요, 어머니. 말뚝 풀어줬어. 아이, 자, 부러졌다. 가 사와야지 뭘 어떻게 해, 부러졌으니까. 사고 받았어. 큰일 났네 이거. 어머니 이거 어떻게 해요? 다 빼고 다른 거 하면 되지. 말똥 아가씨. 네. 요거 보수 좀 해드릴게요. 말뚝 새 걸로 좀 짱짱한 걸로 좀 부탁드릴게요. 예. 정말. 네. 어우.
어머니 그러면 수술하시고 나서 허리 괜찮아지시면 뭐 제일 하고 싶으세요? 아, 이런 거 해야지 또. 이거 또 안 찍어! 아까 누가 어떻게 밭을 두고 못 켜? 아니 허리 나으면 좀 좋은 데도 놀러 가시고 해야죠. 나 허리 좋아지게 노래 좀 한 곡 불러봐. 어머니 좋아하시는 노래 뭐 있어요? 나? 응. 난 다 좋아. 어. 옛날 노래. 옛날 노래 옛날 노래 다 좋아. 찔레꽃? 찔레꽃 아세요? 그럼 찔레꽃 다 알지. 둘, 셋, 넷. 찔레꽃 붉게 피는 남쪽 나라 내 고향 언덕 위에 초가 삼간 그리습니다. 짜자자자. 어느새 말뚝 박는 일은 끝나고 줄 엮기만 남았는데 이게 쉬운 일은 아니더라고요. 응, 그래. 아, 그냥 이렇게 하면 돼. 응. 거기까지 안 올라가도 돼. 둘이 하면 혼자 하니까 좀. 허리가 계속 굽이고 있으니까 이건 혼자 하려봐. 얼마나 힘이 드나. 아, 걔도 혼자 다 했지. 그럼. 저희가 다 못하고 가면 또 두 분이서 할 거라 생각하니 빨리빨리 해서 다 끝내고 가야겠다는 생각이 들더라고요. 둘, 셋, 넷. 거의 다 왔어, 거의 다 왔어. 수고했습니다. 아니에요. 끝난 게 아니라며요. 아, 이제 참치만 뜯으면 그건 가서 큰밥 뜯어. 어머니, 저희가 이렇게 고추 매는 것도 도와드렸는데 도움이 됐어요? 아유, 도움이 되지만은 내가 뭐 이거 하루 종일 해야 되는데 뭐. 그래요. 다행이다. 아이고 다행입니다. 야, 이거 고맙습니다. 올리면 한 바퀴 돌아야지. 그래, 또 그래. 엮어야지 얼마나 아, 더딘데. 맞아요, 맞아요. 맞아요. 날도 아니, 더운데. 혼자 할 일을 다 실수했는데 그럼 빨르지 얼마나 빨리. 아이고 도와주셔서 다행입니다. 예. 아이고, 야, 이거 싱싱하다. 뭐야? 가시가. 됐어. 예. 그것도 많이 땄네. 이만큼 했으면. 파지 인삼인데 네. 양념에 고소 먹으면 이거 무척 맛있어. 오. 그러니까 닦아봐. 이거 그냥 일단 닦아요, 어머니? 다른 분들이 밭에서 재료를 수확하는 동안 저는 어머니를 도와드렸는데요. 와, 저거 무심하게 재료 넣고 쓱쓱 버무려 주신 돌나무 무침 진짜 최고였어요. 언제 먹어도 맛있는 삼겹살은 뭐 말 안 해도 아시겠죠? 밭에서 막 딴 재료들과 삼겹살로 정말 푸짐하게 차렸습니다. 아이고. 네, 맛있게 잘 먹겠습니다. 네, 맛있게 잡세요. 네, 아유, 시장기가 있으니까 맛있지 뭘. 그래요, 드세요, 그냥 같이. 너무 맞아요. 진한. 아이고 상추도 맛있을 것 같아. 마늘, 알겠어. 인삼. 아유, 마늘이 어디 내리. 그거 이제 어머니 치료받으러 수술 받으러 올라가시는데 아버님이 어머님한테 이제 하고 싶은 말씀 있으면 좀 하세요. 그러면은 이제 받고 잘 돼가지고 응? 옛날에 같이 이렇게 건강하게 사는 걸 원하고 또 잘 되길 축원하겠습니다. 네. 고맙습니다. 아 좋으세요. 건강하시고요. 예, 화이팅. 수술 잘 받으세요. 하나, 둘, 셋, 넷. 태어나면 타는 열차, 얄미운 열차. 쉬지 않고 달리는 열차. 아유, 시원시원해. 중간에 내리고 싶어도 내 마음대로 내 맘대로 못 내리는 열차. 아하, 어머니 수술 잘하십시오. 파이팅!
아이고. 하나, 둘, 셋! 저희와의 만남이 어머니께 즐거운 추억이 되셨길 바래요.